니가 왔으면 럴리 선포하고 야 개새끼 들어와 다시 긴장 나와라 저기있다 아 비있다 저기있다 옆에 옆에 뒤에 발소리 들리지 나와라 다와라 와와라 두두와 차만 잃을수도 있다 미안해요 형님 죄송합니다 상합니다 죄송합니다 아니 왜 안맞았어 방금 왜 안맞았어 방금 그렇게 당당하게 들어가서 되게 비참한 죽음을 맞이했다 왜 안맞은거야 방금 이해 안되네 졸라 웃겼다 좀비마냥 4명이 다올지 몰라